오늘은 강원도 횡성군 갑천면입니다. 이웃이 있어서 외롭지 않고 황토벽돌로 잘 지은 2층 주택으로 시작해 보았습니다. 큰 도로에서 멀지 않아서 진입도 수월하고 집 옆으로는 산과 개울물을 접하고 있어서 사계절 자연을 그대로 느낄 수 있습니다. 거실 기준 남동향으로 햇살이 깊게 들어오는 주택입니다. 집 앞으로는 널찍한 텃밭이 있습니다. 토지 외에 추가로 하천부지를 점유하고 있어서 실사용 면적이 아주 좋습니다. 전체 면적은 991제곱미터로 약 300평입니다. 건평은 119.78제곱미터인 36평으로 황토벽돌로 지은 2층 집입니다. 마당에는 주차 공간과 정원이 잘 구분되어 있고 정원수와 야생화가 주변 환경이랑 잘 어우러져 있는 정원 모습입니다. 측면 공간도 넓어서 다용도로 활용이 가능해 보이고 아궁이실과 장작들이 잘 정리되어 있습니다. 집 뒤로는 기름 보일러실과 다용도실 문이 있습니다. 뒷공간도 활용할 수 있는 여유 공간이 있습니다. 진입 입구에는 축사가 있지만 주택과의 거리와 바람 부는 방향을 고려했을 때 생활에 미치는 영향은 크지 않은 위치입니다. 이 부분은 직접 현장에서 확인해 보시고 판단하시는 게 정확합니다.
이젠 실내를 보시겠습니다. 건물은 2015년 준공된 황토벽돌 구조인 2층 주택입니다. 방 2개 중 1개는 아궁이 방으로 되어 있습니다. 건평은 119.78제곱미터인 36평입니다. 1층은 91.5제곱미터인 27.6평이고 2층은 28.28제곱미터인 8.5평입니다. 여기는 안방이고 부부욕실이 있습니다. 여기가 사계절 잘 사용할 수 있는 아궁이 찜질방입니다. 주방 공간이 넓은 편은 아니지만 바로 옆에 다용도실이 있어서 수납이나 동선에서 크게 불편함 없이 사용할 수 있는 구조입니다. 이 2층에는 방 1개와 창고 공간이 있습니다. 손님방이나 취미 공간으로 활용하기 좋고 발코니가 있어서 바깥 풍경을 즐기기에도 좋은 공간입니다.
실내는 황토벽돌과 나무로 마감된 부분이 많아서 따뜻함이 그대로 느껴지는 공간입니다. 거실에는 벽난로가 있고 1층에는 아궁이 방까지 있어서 겨울철에는 집안 전체가 훈훈하게 유지되는 구조입니다. 조용한 전원마을과 햇살 좋은 황토벽 돌집입니다. 그리고 아궁이 방과 벽난로까지 있어서 따뜻한 집입니다. 직접 보시면 더 마음에 드실 주택입니다. 관심 있으신 분들은 언제든지 문의 주시기 바랍니다. 횡성동지 부동산이었습니다.